한 말씀 부탁드릴게요. 네, 우선 저희 이번에 첫 정규 앨범이었는데 이렇게 1위 할 수 있게 해준 우리 블링크 너무 사랑하고 감사합니다. 그리고 저희 앨범 작업하느라 밤새 고생해주신 블랙레이블 작곡가 오빠들 너무 감사드리고요. 항상 멋진 곡 써주시고 저희 많이 챙겨주시는 테디오빠 너무 감사합니다. 원서 1위 했어요. 네, 그리고 저희 이렇게 이쁘게 꾸며주시는 헤어메이크업 스타일리스트 시장님들 그리고 언니들 항상 너무 고생 많으시고 너무 고맙고요. 저희 앞으로 또 더 좋은 음악 갖고 나오는 블랙딩크 되도록 많이 노력하겠습니다. 너무 감사합니다. 네, 다시 한 번 축하드립니다. 그럼 저희는 여기서 인사드릴까요? 네, 다음 주 1위를 해도 어디 가요? 다 같이 일기 가요! 모두 모두 안녕! 블랙딩크 고마워요. 블랙딩크 고마워요. 블랙딩크 고마워요. 영원한 밤 창문 없는 방에 우릴 가는 러브, 러브 왜 can we say 매운 아파도 외치는 러브 러브 라이트 어디니? 전첨이! 블랙! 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 블랙 다음 영상에서 만나요.